ఒక పర్సన్కి నైట్ టైం అంటే పడుకున్నప్పుడు నిద్రలో ఊపిరి ఆగిపోవడాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు. సో ఇది ఎలా ఉంటుంది, దీని లక్షణాలు ఏంటి, ఎందుకు అందరూ దీన్ని నెగ్లెక్ట్ చేస్తారో మనం చూద్దాం. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న పేషెంట్స్ మోస్ట్ ఆఫ్ ద టైమ్స్ నైట్ టైం గురక బాగా పెడుతుంటారు. లౌడ్ స్నోరింగ్ ఉంటుంది అనమాట. నైట్ టైం పడుకున్నప్పుడు బాగా గురక ఎక్కువ ఉంటుంది. అండ్ మార్నింగ్ టైం వీళ్ళకి బాగా డ్రౌజీగా ఉంటారు వీళ్ళు. సో నైట్ బాగా ఎక్కువ గురక పెట్టడం, నిద్రలో సరిగ్గా ఊపిరి అందరికా లేచి కూర్చోవడం, అండ్ డే టైం స్లీపీనెస్ అంటే మార్నింగ్ టైం బాగా డ్రౌజీగా కూర్చున్న దగ్గర నిద్రపోవడం, వీటి లక్షణాలు.